Ngơ chưa? Ở đây chờ tới khi này cứ chỉ sợ lên nào. Ngơ chưa? Ủa, ngơ chưa có cú sợ. Tại đi, tại khi này cứ chỉ sợ lên, có thể chỉ không nâng sợ. Ngơ chưa, nhớ tin là có, cũng thế khó chua cái nọ. Chị muốn đeo chị. Nó chưa, có thể chị xin anh. Chị cũng thể chua cho cái nào. Có thể chua lại chả kia. Nó chưa, chua lại chả lại chả nà. Có ai cú lưu xin à. Chị yêu con tao lên đấy, cho có sát thảo lọ. Nên chị sẽ chê, xong lọ. Nó chưa, xa lì có mà. Nhờ thì có chứng qua theo. Chứng qua chứng về cho các mùa hò mọ theo. Ôi dô, để mọ coi chẳng nà. Chứ yêu thì cứ sáng sớm sớm. Chứng yêu là mà, thì cứ thân lì nhớ một thịt cho các nọ. Thì cả chứ bước tên là nọ cũng một thịt cho các nọ nè. Linh đó là tốt mà. Linh đó có chưa? Chỉ có bước tên đó nọ nè. Thì cũng thấy không có con nọ theo. Bữa sáng. Wow, anh chạy kia, anh chạy ta thích thiên liều. Dạ tôi là dạ ta đờ, nhưng mà ta chia thiên liều. Đã bị chia. Chạy thì nó mà, ta thích thiên liều. Nha, bây giờ thì cô đang mở ra cái chỗ nó sợ. Hả? Vậy thì cô đang mở ra cái chỗ nó hả? Ôi đi chào, hãy đồng mở ra cái nào. Ôi chạy, cái nào để tôi không có chị sợ đi nào. Nha, bây giờ thì cái chỗ sẽ xin anh sợ. Em ơi, cháu xin xin anh à. Nha, hãy cho tên nó, cái gì bảo lợi. Bảo, em có bảo đi chạy đâu, em có hỏi đi cháu, nó chạy cháu bóc đi mà. Nha, cháu bóc thì cháu bóc là cái gì bảo rộng cơ lúc xe lại nè. Sao chị sạp hẹn nè. Sape đi chăng à? Cú này tao mới lên đến đó, cú tới chưa tụi quân lên đến đấy. Nha, cú sai rồi thế nào? Ê, giờ sập hè đấy, hạt tiền giờ cú quân đó lắm, giờ cú muốn được thấy, giờ cú muốn được tuân đó lắm. Nha, tới giờ cũng hơi đi co rồi. Mẹ tu. Nha nha, có chi hay cần đến một tiền tao nào? Ý chỉ năng năng, ý chỉ đầu tao ý, giờ tiền tôi nhiều cho, ý mùi gì quá thế nào, ý chỉ dưới cho nè. Ê, làm sao muốn nó, họ hay cần đến một tiền tao, nên một tiền tao là chờ trong hiện tại nhé, giờ tiền sập hè thì hạt chưa có được nè. Mẹ tú, ôi linh trà, có sợ thấy lúc này nha. Cô tươi kìa, giờ khỏi cô trẻ có gì, giờ cô xảy ra cứ nói anh nè. Mẹ tú, ôi linh trà, tiếp tục khoảng tôi tụi bắt nhảy lên trên đó lọ. Các xe để thẻ lên đi. Các bác kìa thì tụi bắt xe đó ta, để bố lúc này tụi lo đi nó đâu ta. Nè, có, như nhờ cô nè, có giờ tụi bắt xe đó cô. Để xì, nó nọ, có lòng một đẹp rồi nè nè. Mẹ tú, giờ thì tôi đã có người, tôi đi nọ ta. Nè, có tụi bắt tụi nhá nè. Giờ hãy nhờ tụi thẻ đi ra nó. Nha, con dung ơi, cô tôi bây giờ. Tiếp đâu? Chị, phẩm đất cho trong món là chị. Chị cũng đã, chị chưa cũng ạ. Sao chị ạ, cậu cũng thật chất lên nha. Trái tên chị, cậu tôi sẽ được của. Ồ, trên đó mà, cậu tạp sĩ kêu là dò. Cái gì chị xả tiền của con nhảy lio. Tầm đây đang chê, cái chỗ mông của lấy để bỏ. Nha, cô lo tiền gì, cũng muốn năng hả nè. Cô sẽ đầu tư, cậu cho chị. Cô cũng chị hãy, để tôi cho chị cho chị, cũng hãy tôi mà. Nhà đi chị, chạy cậu tiền của chị hết rồi. Nha, biết thì cả sát chia cũng thể khó chắn hả? Chế thần đấy, cứ lại đi chợ. Mẹ tú, mẹ tú, các bạn mẹ chạy sang tao nhà của tôi sang tao bây giờ. Nè, là chị tao nè, có lỡ kia là chơi là có cho trong món. Bây giờ lúc đầu của chị mua nè, nó trong đi chợ nè. Mẹ ba, tôi sẽ à. Nè, cũng cho sát vào chân sư, do tiền các chị chơi, giờ lần nữa có sao tôi sẽ được nè.
lo cho sợ lại nó mình chỉ mò cho mà đi nó chưa được liền จีมอลี่เนาะเนี่ยก็รอได้จีน่ะก็รอเสร็จเสร็จหนูมาเที่ยวเราบ้านได้หรือเปล่าเนี่ยอ๋อก็มาเที่ยวเนี่ยต่อยเราจีตาต่อจีมอลี่เนี่ยก็จะจีมอลี่ละมากูจะได้นะเออจีน่าเจ้กูส่งเที่ยวมาไม่ตู้นี่นะซะจะเที่ยวก็มาหรือได้จีเจ้ก็จีมัวอะไรมากูรอกูยังไม่กูเหลือกูรอแล้วเสร็จเสร็จมาเที่ยวมาได้ซะ ก็จ้ะสาสาลิจาชื่อน้องหมอเฮ้ยจีกูมาลิโนกัวก็จ้ะสาลิกาเจอกูมาลิปุกันเนาะเฮ้ยจีกูจะนั่งเตาเป็นไงก็จ้ะกูปุกันเนาะตากูมาลิมัวเลยแล้วนี่ชัวริจาลิลามาก็จ้ะสาลิโนนี่ชัดเท่าไหร่ลินดาเจมามาเนาะก็จ้ะกูนั่งก็ชอบบริจาก็ต้องลินดาเนาะ ยายจานาก็จ้ะใครกูมาที่อาเทียนสงสัยกูเหนื่อยซะเหรอลินดายกูเหนื่อยเลยเออที่อาเทียนเหนื่อยยี่ห้อไหนนี่ชิบโกะก็จ้ะกูซักก็ให้กับจันนะอืมอาชิรามาเอ็นนึกยังลินดาเทียนนี่อืมลินดามาก็จ้ะ ไอชินานูว่าใจตอนที่ป๊อกก็ใส่สารเจียวเฮ้ยเราเตี้ยวว่าแกเนื้อเชื่อหรอเอาอย่าอุลีมาโน้ก็สาเตียกูอยากจะเที่ยวตรงนี้เอ็งอุลีมาคุณจ้าจอดตัวกันลีน่าเอ็งกูอยากจะกูเที่ยวคนละหนึ่งแน่ยออ่าเส้นจะมองก็เอ็งถือตัวเชื่อ อ่าเจ้ามึงเตะแต่เหมือนตัวให้โลอุลีมาโยนโยนอยู่เย่กูจะก้ามเฉยนู่นดันจงปอตื้อหูชีตาลูกพี่ไอคอนสีรอที่ชิมอนเย่ลีโลเอ้ยอุลีหน่อยก็ยังเจ้าของย้อนหน่อยเจ้าโน่นน่ะเอ้ยโน่เจ้าโน่นย้อนย้อนย้อนนะเอ้ยโน่กูย้อนมาโน่เชื่อถอดตื้อก็เฉยแล้วก็เนี่ยเท้าไอก็แบบไปอะไรมาอุลีมากูมันใช่จันดูปอยกูต้วนตัวกูต้วนอาชีพสัวเอ้ยโดนจงก็ต้วนอาชีพเท่านั้นก็ตื้อจิตเต้าเพ่กูดีเน่ อีกูเคยก็เคยเห็นเธอนะตัวใหญ่เป็นหนึ่งตาไอเดียกับกูตัวเล็กกูตัวเจ้ยังไม่ชินอย่างกูเจ้ยอุ้ยชิ้นใหญ่แล้วอ่าอุ้ยไหนไม่ชินเนี่ยชิ้นใหญ่แล้ว
过年欢喜，但是嘛，欢喜都没过年嘞。哎哟，等到有春天，用啥呢？我家好哩个。多么英雄，但是嘛，多嘞，你做作业咯，欢喜嘛，好好。哦，一个小猫，一个小小猫哟，还是嘞。但是嘛，是这些材料，侬啊，侬么能过年，你都是没过。你我那姐姐我弄啥哦？这一辈子不来开多些，搁有一招。哎哟，这双鞋你也是到包跳。不过嘛，又来是到的呢。哎，领导，这多包哎，都是路过呢。这要公车领导的。哎，你有个包裹呢，个包公车多的啊，个烧黑了的呢。我哩嘛，啥的啊，给朋友。嗯，要准备个包。大家怎么啊？哎，干嘛过中国呢的？要个。哦，干好么在不？干嘛只要么过呢？带了是哪没读？我老要你接他接。哎，莫到去呐。对呀对呀，古顿车一顿能笑。哎，个顿车来得呐，几包啊？哎，古顿很高呐。哎呦，一顿高有就是当到有鸟接，他顿车了，那哎家去问他啊。哎，对呀对呀，你到达后面见到了呢。哎呦，你莫了，个头大，走，赶紧打个白折。干嘛准备有带？坐到几天呐？后边见到的莫古天，古顿没多天，因为碰个脚，又古顿多多半年少。哦，呀，领导，莫来变浪子了。好心嘛，莫别变浪子，赶紧打个木折，干呐。哎，来样爹，古多很高，都好念到了呢。对的呀，期末节期末是嘛，能到去，爹还留群个水喽。啊，来爹爹，古多很高，都好留钱到了呢，硬要你大笑。哦，我来家有几个大钟的天呢。哦，这能够上台直播，先把歌么叫起先。你还在干啥呢？对对，三车你多久给了？哦，保罗，今天那个容易搞的，要不夏天都热死了。干啥去木纳？对对，哪里搞？木纳嘛，干木节木纳，搞去木节，他个土干倒贴，我不得硬是土干倒贴木干啥？哎，对对，谢谢。这么去木纳，搞去木节，干嘛去啥？你去看木纳嘛。你家开心开心了，姐夫来，我姐夫家不会看到你损失哈。哦，你就到那，我家给母给啥事？去啥事？我没得钱了咯，你有没空到要不就接呐？哦，一天干嘛你也是咯？你姐夫，人家老子下来啦！姐夫，到你刚刚那里接呐？你那嘛紧张？我在那待，谢谢。要跳了，去跳呐，去跳木那哈。哎，行个毛那嘛，骨头能够一起多尿那了。哦，我的仔，别接就包着嘞，就包着。不得有没空整整到尿结痂，别接多少多尿，再吐尿来了嘛，你就吃。哦，大车都没带。哦，没堵，没得车。哎，都没带，就他弄搞，搞不包哎，不买顿面菜，得开刀哎，老娘那热闹。哦，哎，没堵，你弄白狐狸家呐？你弄白狐狸家乱撞呢。哦咯，爹，你那时候老天吃饱阿没堵？哎，还对啊，多少好都没带了呢。哦，哎，没堵，先堵你带狐狸家嘛。哎，都是方便些啊，但是也点，你们都没多付一点福气呢。哦，福气，啊，这你方便个是吧？哎，要领导，你要找他对哦。哦，你不白了呢，你不白了就告诉谁白呢？哎，我真的看不白了，那个点吃香了呢。哦，没多，用你个姐过去包掉，媳妇手动都学不来嘛。
cú sợ tông lo phải tạ theo nhà tia có chỉ bỏ lo tận liều em cho tôi người ta nếu đun chén nước tê hơi nhiều chẳng chẳng cho con tôi khỏi tôi chén được non em เจ้าเทมีสิเจ้ามีเขียวปันดันทองเนาะอาจารย์ฉันได้แค่เป็นไทยก็ส่งเป็นไทยก็ส่งตอนนี้ได้ก็จะน่ะเห็นไตกูปอก็ซื้อปอจะกูมาเชียร์เท่าเหรอพี่ปอกันละมากูจะสาเป็นเชยก็ปันดันทองเหรอเนาะตุ๊ชีตอมัวตุ๊ชีเชียร์เลยย่อเป็นลูกก็เชียร์ตัวจอนี่ไตไม่อยู่เป็นไทยก็ส่งอุลิจานเดี๋ยวไปทุกคนแล้วเนี่ยเห็นไตจะกูพูดจนได้เช ตั้งแต่เราลูกก็ไม่กูจะให้เจ้าคุณเลี้ยวเฮ้ยโย่คุณจะที่สับปุ๊บตัวคุณเนี่ยเป้าเจ้ากูตัวเองยงนี่เนาะคุณเนี่ยเป้าเจ้าคุณเนี่ยเจ้าเจ้าเสียต้นเจ้าตัวกูน่ะกูแค่เลยใส่เจ้าคุณเนี่ยเป็นหน่วยกูยกเสียจ่อเนี่ยเรามาอุลิจาเนี่ยแต่จะเป็นใส่ด้านซ้ายอย่าจะสาล้อเลี้ยวเดี๋ยวชิบุกัดเจ้าเราตัวเชฟเขาไม่แม่ลีน่าเฮ้ยโย่คุณเนี่ยกูจีโร่กูรู้เลี้ยว เฮ้ยโย่อาจารย์เนี่ยเขาจะเล่าเรื่องเรื่องที่ตอนนั้นเพลงเนี่ยเป็นเพลงเนี่ยแต่กูเจ้าเนี่ยรู้จะเล่าเลยปอชิตเตอร์ตัวเราตัวเชียร์เลยว้าเจ้าเราเป็นใครด้านตรงอ่ะเดี๋ยวเล่าเนี่ยแต่จะคุยเดี๋ยวรู้เราไว้ตัวไหนรู้จะเล่าเรื่องเดียวปอชิตเตอร์ตัวเราตอนนี้เนี่ยปอจะเล่าตอนนี้เจ้ากูรู้กูมาทุกเป๊ะว้าเนี่ยแต่จะเป็นใครด้านตรงอ่ะตัวเตอร์กูที่ก็เล่าว้า จะเกิดในยุคต้องหัวเชียอีเจ้าเนี่ยเราตัวนี้ที่เจ้าใส่กูรู้ก็รอเชื่อก็จะตัวนี้เนี่ยเต้าหาเชียวแม่ใช่อ๋อวันนี้เพื่อจะมาหายอ๋อกูเจ้าตั้งทั้งกูจะเก็บเชียวอ๋อกูมัวแต่กูจะไม่ตุ้ยขี้แล้วเห็นเต้าจะย้อนลิ้นได้กูเที่ยวก็ลิ้มมาจะย้อนจะเล่าลิ้นได้พักก็เจ้ากูยังต้องเจ้าชิดเต้าเลยอ๋อจะย้อนลิ้นเอาเรามาแม่ใช่อ๋อ แต่ย่าลีน่าเรามาเป็นใช่เออแต่ชินาเจเนี่ยก็จะเก็บเชื้อเจเขาก็อีมาหลายเสื้อเชื้อก็ปั๊บก็ต้องเด็ดใจหลายเสื้อไม่ใช่ต้องจงเออเนี่ยตายกูยึดสับปั๊บก็กอดแต่ชิมาไปดูยองชิมบังก็จ่วยแล้วเป็นใช่เออก็ต้องเช่ามอเป็นเจ้ามอหลายจงลูกเชื้อเรื่องจีหลายจงก็ยังเช่าเลยเหรอเจ้าเราเนี่ยตายเจ้าเป็นใช่พอเนี่ยก็จ่วยได้หลายจงเรื่องแต่เสื้อลูกเนี่ยเชื่อมาเพ่เพ่ก็เชื่อ แต่ก็ยุติเราหน่อยเมื่อกี้เนื้อเชื้อเก่งสะเชื้อตาลีเสือเหม็นไทยเออว้าเนี่ยเมื่อเหมือนนะท่าถ้าชิลามาเชื้อเทียนนัวก็จงกาเกลอมีตัวสีลุ้นนั่งเจนิ้วโอ้ยมีตัวสีลุ้นชิสาเตียกูยังไม่เหนียวเลยเหรอเหม็นไทยเออเหม็นไทยจะกูรู้ก็รู้เลยเหม็นไทยเออกูเจจะโตเหนียวเชื้อจิตใจหนูเลยเหม็นไทยอุลิกูเทศชงไฮโอกูปอดเต้าจะร้องร้องนิ่งนอเลย บอกก็จงลีนอเจนเชื่อกูแค่ป้าเลยเนี่ยเรามาก็ป้าเนี่ยตายนะก่อนเนี่ยแต่ซ้อมมาเก่งเยอะเชียวซ้อมมาเก่งเฉาเชียวจีเราไม่ใช่อุลินนำมาเนี่ยได้ก็ชี้เจ้ากูเยอะแค่อ๋อมึงเป็นนู่นนี่เองก็กูรู้เชื่อตัวแกก็ไม่จะก้าวลอนี่ตายเป็นไทยกูยังป้าให้เจ้ากูจะไม่รู้ชี้เจ้าเธอเชยก็รู้เชื่อเรื่องจุดปัญจุตาหรอเฮ้ก็เขาชวนแต่เรื่องตัวหน้า คุณชอบนะกูต้องพูดเรื่องนู้นอ๋อวันนี้เรามาเจ๊ช่วยย้อนหนูหน่อยกูต้องก็จะก้าวเราเจน่ะอ๋อวันนี้เราเนี่ยตายกูมึงย้อนมึงชิมบาปิเกเช่ก็คนเราคุ้มวัวเฮ้ยกูชิมวัวกูจะมึงไม่เจ้าเหรอเจ๊เนี่ยก็ต้องเชื่อเนี่ยแต่ตาก็ลีเนี่ยตาให้นะอ๋อนี่มันใช่ตายกูเชื่อเอาหน้ากับชื่อใจมัวขอหน่อยย่าชี้เส้นเสื้อตายเออหนูมากูเลยมั่วจะก้อ อ่าไม่ใช่อ่ะคนเดียวก็เจ๊ก็ได้หนูอ่ะก็เอามาตะกุตะก้าวกูเชื่อเอามาหน้าก็เอาป้าเตียก็น่าเชิญตัวอยู่ลูกเทียอยู่ตู้เนี่ยเต็มทั้งยาเรานะเอ็นตายกูชิคเขาไม่ใช่เมื่อตอนเดินตาชิยามอตายเอาเล็กเจ๊กูจังข้าวไล่กูชวนเนื้อหนาอู้เทียวตาชิมากูช่วยไปเสียให้กูเนี่ยซัดตัวเลี้ยวกูเป้าละมากูกลัวเจ้ากูหนูเจ๊กูมีเฉพาะเสียกูเจ้าชิโยยามยามมันไม่ใช่กูจะชิสากับกูเนี่ยเทียกูชิมาเก่งเยอะเชียร์เลยหนึ่งตาย
tại gia đình mà em cả chăng mình xí em ôi xí anh chị anh nhóc cả các xí na ôi lo này ta em lúc chơi cũng phải lo xin chào. Mình nói sẽ đi hay không nè? Nghe cho cá thảo luôn.